ދުވާލަކު ސިޓީއެއް އެބަ ލިބޭ. ކާކުގެ ސިޓީއެއްތަ؟ ނުވެސް ބުނަމެއްނު ތި ވާހަކަ. ސިޓީ ލިބެނީ އޮފީހަށޭ. އެހެންވެ ނުބުނެވެނީ. އުމަރު ދިޔަ ފަހުން ދުވާލަކު ސިޓީއެއް އާދިލް ފޮނުވާ. ކޮން އާދިލެއްތަ؟ އެއީ ކުރީގަ ނިއުސްރޫމްގަ އުޅުނު ކުއްޖެއް. މިހާރު އެހެން އޮފީހެއްގަ އުޅެނީ. އޭނަ މީގެ 2 އަހަރެއްހާ ކުރިން ވެސް އަހަރެން ކައިރި ރައްޓެހިވާން އެހި. އެހެންވީމަ އަދިވެސް އޭނަ ދައްތަ އިންތިޒާރު ކުރަނީތަ؟ ހާދަ ލޯބިވާތީއޭ ދޯ. އެހެން ލޯބިވާނެ ކޮންމެއަކަސް ކުރީކޮޅު. މާލޭ ކުއްޖެއްތަ؟ ރީތިތަ؟ ނޭނގެ. ކީއްކުރަން ބަލާތީ؟ ބަލަން ވާނެ. ވެދާނެ ވަރަށް ރަނގަޅު ކުއްޖަކަށް ވެސް. ވެދާނެ ދައްތަގެ ނަސީބު ކަމަށް ވެސް. އަހަރެން ނޫޅެން އެ އާދިލަކާ ރައްޓެހިވާކަށް. ތިހެން އުޅެން ހަދައިގެން އުމުރު ކަޓާފާނެ. އޭރުން ރައްޓެހިވާން ކުއްޖަކުވެސް ނުލިބޭނެ. އެ ރަނގަޅު ކުއްޖެއްކަމަށް ފެންނަންޏާ ރައްޓެހިވާން ވޭނު. ކޮންމެ ގޮތެއްވިޔަސް ދެން އުމަރުއާ ރައްޓެހިވާކަށެއް އަހަންނަކަށް ނުފެނޭ. އަހަރެން އާދިލް ދެކެ ލޯތްބެއް ނުވެޔޭ. ލޯބިވެދާނެ ދުވަސްކޮޅަކު. ލަނޑެއް ނުދޭކަހަ ރަނގަޅު ކުއްޖެއް ވެއްޖެ ހަމަ ރަނގަޅެއްނު. މިހާރު ބޭނުންވަނީ ދައްތަ ދެކެ ލޯބިވާ މީހެއްނު. ހަމައެކަނި ދައްތަ ލޯބިވެގެން އިނަކަސް ރަނގަޅެއް ނުވާނެ މަށަށް ހީވަނީ. އާދިލްއަކީ އަހަރުމެން ކަހަލަ ކުއްޖެއް ނޫނޭ. މާ މަޑުމަޑުން ހުންނަނީ. އެކަމަކު ވަރަށް ރީތި އިނގޭ. އާ، ރަނގަޅެއްނު. ހަމައެކަނި ފިލާގެ ރަށަކަށް ނުދާނެ ވިއްޔަ. އިނގޭތަ މިގެއަށް މިހާރުން ފޯނުކޮށްގެން މިއައީ ކީއްކުރަންކަން؟ ހަމަ އެންމެ ވާހަކައެއް ބުނެލަން. ކޮން ވާހަކައެއް؟ އަހަންނަށް މާފުކުރާށޭ ބުނަން. އަދި ކިރިޔާ. އާ މަރީ. މިހާރު އަހަންނަށް އެނގިއްޖެ އަހަރެން ދެކެ ހަގީގީ ލޯބިވި މީހަކީ މަރީކަން. އެހެން އަހަރެން ބޭނުންވަނީ އަހަރެންގެ ހަޔާތުގެ ބާކީ އޮތް ދުވަސްތައް މަރީއާއެކު ހޭދަކުރަން. އަހަންނާ އިންނާނަންތަ؟ ސާމީ. ސާމީ އަހަންނާ ތި ސުވާލު ކުރަން ވަރަށް ލަސްކޮށްފި. އަހަރެން ސާމީއަށް އިންތިޒާރު ކުރާތާ ކިތައް އަހަރު މިހާރު. އިނގޭ. ދެން މި ސާމީގެ ފަރާތުން ތިކަހަލަ ޝަކުވާ ކުރާކަށް ނުޖެހޭ. އަހަރެން މުޅި އުމުރު ދުވަސް ވެސް ހޭދަކުރާނެ ދެން މަރީއާއެކު. އިނގޭ. އުމަރު، އުމަރު، އުމަރު. ތިނޫން ވާހަކައެއް ދައްކަބަލަ. ކޮބާތަ އެއްކަލަ އާދިލް މިހާރު؟ އުޅޭނެ. ކީއްކުރަން އޭނަ ވާހަކަ މައި ކައިރި ދައްކަނީ؟ މީނަ ކައިރި ވާހަކަ ބުނެވުނީ މިހާރު މޮޔައެއްތޭ ބަލަ. އަހަރެން އެހާވަރަށް އާދިލްގެ ވާހަކަ މި ދައްކަނީ ތި އުމަރުގެ ވާހަކަ ހުއްޓޭތޯ. ނުހުއްޓޭނެ. ބަލަ ހުންނައްޗޭ. އަދި އުމަރު އަންނާނެ. އޭނައަށް އަހަންނާ ނުލާ ނޫޅެވޭނެ. އެނގިދާނެތަ؟ ދަރިފުޅުމެންނޭ. އާސްބަލަ، މީދީ ވާން އުޅޭ ފަހަރިއެއް. ވާހަކަ ދައްކާލަން ވާނު. އެހެންތަ؟ ދެންމެ ވަރަށް އަވަހަށް ކައިވެނި ކުރަންވީ. އަހަރުމެން ދަންނަން ދޯ މާ ކުރިއްސުރެސް މަރީ. އަހަރެން ހީކުރީ ބޭބެ މީހަކާ އިނީ ތިކަންތައް ނުކުރަން ވެގެން ތީ ދެން މާ ކުރީގެ ވާހަކައެއް. އެ ތިބެން ހަމަ ޅަ އެއްޗެކޭ ދޯ މަރީ. މިފަހަރު ކިހާވަރެއްގެ އެއްޗެއް އަޅާނެބާ؟ ކޮންއިރަކުންތަ އިންނަނީ؟ މި އަންނަ ހަފްތާ ބުރާސްފަތި ދޭނެ ކަމަށް. ރަނގަޅުވާނެ ދޯ؟ އައްދެ ހާދަ އަވަހަކަށް. އަނެއްކާ ތިހެން ލައިނުގަނެ އުޅެން ހަދާގެން ލަނޑެއް ނުލިބޭނެބާ؟ އެހެންނޫނަސް މަންމަވެސް މަރީ މާ ކުރިން ދަންނަމެއްނު. އެހެންނޫނަސް ލަސްކުރަން ހަދާ ރަޝްފާ ބުނި ކަހަލަ ލަނޑެއް ލިބިދާނެ. އައްދޭ ބޭބެ ކުރި ބޭބެ ކަނިކަމަށްތަ ކާމިޔާބު މީހަކަށް ހުރެ. އަހަރެން މިދަނީ އޮފީހަށް ދާން. ރަޝްފާ މިރޭ ހާދަވަރަކަށް ނަލަ ހެދެނީތީ އަނެއްކާ ހާއްސަ މެހެމާނަކަށް ދައުވަތު ދިނީތަ؟ މިހާރު ކިހާ ދުވަހެއް ވެއްޖެ ނަލަ ނެހެދޭތާ؟ އެހެންވެ. މިހާރަކު ނުވޭ އެހާވަރަކަށް ނަލަ ހެދޭ ހިތެއް. އެކަމަކު މިރޭ ހަމަ ރީތިވެލާ ހިތްވި. އަހަންނަށް ހީވަނީ މިހާރު އުމަރު މަތިން ހަނދާން ނެތުނީހެން ދޯ؟ ތިކަމެއް ނުވާނެ. އަހަރެން މިހާވަރަކު މި ރީތިވަނީ މިރޭ ތިއްތިބެ އިންނަ ރެޔަށް ވާތީ. އޭ، ޖީޒާ ހުންނަނީ މަރީ ދެކެ ރުޅިއައިސް ދޯ؟ ނޭނގެ. އެއީ ޖީޒާއަށްވުރެ މަރީ ރީތިވީމަ ހަސަދަވެރިވަނީ. މަރީވެސް ތިހެން ހީވެގެން އެހީ. އަހަރެން ބުނިން އަޅާ ނުލާށޭ. އަހަރެން ނަލަ ހެދޭ ވާހަކަ އެބަ ދައްކައެއްނު. ތިއިނީ ދޮންބެދައްތަ އިނގޭ. ދޭބަލަ ރީތިވާން. އަހަރެން ދެން ދާންވެގެން ތައްޔާރުވާން. ކައިވެނިކޮށްދޭ މީހުން ވެސް އަންނާނީ 10 ޖަހާލާއިރު. ދެން ދޭބަލަ އަވަހަށް ރީތިވާން. ޖީޒާ، ހިނގާ ބޭރަށް. މިރޭ މިގޭގަ މިހާ ބޮޑު ކަންތައްގަނޑެއް ހިނގާފަ ހަމަ ދެން ގެނައީ. އައިސް މީދީ މަޖާ ނަގަން. ކޮންމެ މީހަކު ބޭނުންވާއިރަށް ބަދަލުކޮށްފަ މަޖާ ނަގަން ވިއެއްނު. އަޒްމީވެސް ބަދަލު ކުރަން ވިއެއްނު. އޭރުން އެންމެ ފޯރި ހުންނާނީ މިގޭ ތެރޭގަ. އެ އިންނަން އުޅޭ މީހާ ހީވާ ވައްތަރެއް. މިފަހަރުވެސް މާ ގިނަ ދުވަހެއް ނުވާނެ. ހިނގާބަލަ. މަށެއް ނޫޅެން ދާކަށެއް. ޔާ ޖީޒާ ސީދާ ހެދުމެއް ލާނު ހަމަ. ރީތިވެގެން ތިހިރީވެސް. އަނެއްކާ އެކުއްޖާ އެއީ މިރޭ މިގެއަށް ބަލަން އަންނަ ކުއްޖެއް. ޖީޒާ އޭނަ ބައްދަލުކޮށްލީމަ އޭނަވެސް ކިހާ އުފާވާނެ. އަނެއްކާ ގޭތެރޭ މަސްލަހަތަށް ބެލިސް. ތިހެންބާތީ ޖީޒާ މިގޭ މީހަކާ އެއްވެސް ގުޅުމެއް ނޯންނާނެ. ހިނގާބަލަ. ދާން. އުމަރު؟ ރަޝްފާ؟ އެ މަޑު. ދައްތާ؟ އެބުރި މީހަކު ހޯދަން އައިސް. އެހާ ވަރަށް ރީތި މުލެއްވެ ނަސީބެއް ކަންނޭނގެ މިރޭ. ކާކު؟ ދެން ނޭނގެ ދޭބަލަ ކާކުތޯ. ދެން އަނެކަކު. ރަޝްފާ. އަހަންނަށް މިހާރު އެނގިއްޖެ ރަޝްފާއާ ނުލާ އަހަންނަށް ނޫޅެވޭނެކަން. އަހަންނަށް މާފްކުރޭ. އަހަރެން ދެން ދުވަހަކުވެސް ރަޝްފާއާ ދުރަކަށް ނުދާނަން. އަހަރެން ރަޝްފާ ދެކެ ވަރަށް ބޮޑަށް ލޯބި. ވަރަށް ބޮޑަށް ލޯބި. ޕްލީޒް ރަޝްފާ، އަހަންނާ ދުރަށް ނުދޭ. އަހަންނެއް ދެން ރަޝްފާއަކާ ދުރަކަށް ނުދާނަން. ޔަގީން ކުރޭ. ގަބޫލެއް ނުކުރެވޭ. އިތުބާރެއް ނުކުރެވޭ. ދެން ދޭ އުމަރު. އޭ ދައްތާ، ކައިވެނި ކޮށްދޭ ގަޑި ޖެހިއްޖެ. ކައިވެނި؟ އަހަންނަށް ހީވަނީ މިހާރު މާ ލަސްވެއްޖެ. އަހަންނަށް މާ ލަހުން މި އާދެވުނީ. ރަޝްފާގެ އެއްވެސް ކުށެއް ނޫން. ކިތަންމެ ދުވަހެއް ވީ ނަމަވެސް، އަހަރެން އިންތިޒާރު ކުރީމުސް. ރަޝްފާ ކައިވެނި ކުރަނީ؟ އަހަރެން ކައިވެނި ކުރަން ހުރި މީހާ ނެތުމުން އެ ކައިވެނިވެސް ވަނީ ލަސްކުރެވިފަ. އެކަމަކު، އުމަރު ބޭނުމިއްޔާ ތިއްތިބެގެ ދެވަނަ ކައިވެންޏާއެކު އަހަރުމެން ކައިވެނިވެސް ކުރެވިދާނެ. އަހަންނަށް ކިހާ ދުވަހެއް އިންތިޒާރު ކުރަން؟ ނޭނގޭތަ؟ އެހެން ވެއްޖެ އަހަރެން އޭގެ ބަދަލު ދޭނަން. ދެން އަހަރެން ބޭނުންވަނީ ވީހާވެސް އަވަހަކަށް ކައިވެނި ކަންތައް ހަމަޖައްސަން. އަހަންނަށް ހީވަނީ ހަންނަވަރަށް ކުރީގަ އަނެއްކާވެސް އުމަރު ކަންނޭނގެ ގެއްލޭނެ. ދެން ތި ވާހަކަ ނުދައްކާ. އަހަރެން މިހާރު ވަޒީފާއަކަށް ވަންނަން ސިޓީވެސް ލާފި. ހީވަނީ ވަޒީފާ ލިބޭނެހެން. ލިބުނީމަ އިންނަން. ކިހާ ދުވަހެއް ވާނެ؟ 5 މަސް ވަރު ވާނެ. 5 މަސް ވެސް މާ ލަސްވާނެ. އެހެންނޫނީ އަނެއްކާ ގެއްލިދާނެ. ހާދަ ދެރަވާނެ. ދެން އެހެނެއް ނުވާނެ ދޯ ރަޝްފާ؟ އަހަރުމެން އެންމެން ވެސް އުމަރު ދެކެ ވަރަށް ފޫހިވޭ އެގޮތަށް ކަންތައް ކުރީމަ. އެންމެން ފޫހިވިޔަކަސް ރަޝްފާ ފޫއްސެއް ނުވޭ ދޯ؟ ދެން އިރާދަކުރެއްވިއްޔާ އަހަރެން ފަރާތުން ކުށެއް ނުފެންނާނެ. އެހެން މީހަކު ބަދިގެ ތެރެއަށް ވަންކަން އެނގުނީ. ނުފެންނާނެ އަތްދޮށްގަނޑު އެއްޗެސް. ނޫނީ މީހަކު ބަދިގެ ވަދެއްޖެ މިހެން ވާނީ. ކޮންމެސް. އަންތު؟ އެ ބަޖިޔާ ތެރެ ތެއްލަން ވެފަތަ؟ އަދި ތަންކޮޅެއް ގަޑި ކައިރިކޮށްލާފަ ތެއްލަން ވެގެން، އޭރުން ހޫނުކޮށް ހުންނާނީ. މަންމަ، ޝިޔާނާ ގާތު ބުނެބަލަ އަވަން ބަލާލާށޭ، ޕިއްޒާތައް ހުންނާނީ ފިހެފަ ކަންނޭނގެ މިހާރު. ޝިޔާނާ ދިޔައީ ރަސްފައިގެ ބާޒާރަކަށް. އެސޮރުވެސް އެ ނިދީނު. އާ ދަމާ. މަންމަ އިނގޭތަ ކީއްވެގެންކަން އެސޮރު އެ ރުއީ އެވަރަށް؟ ނޫނޭ. ނިދަން ވެގެން. ކޮބާ، ގުޅޭ ދޯ؟ މަ ބުނީމެއްނު ވަރަށް ގުޅޭނެޔޭ. އަހަންނަށް ނޭނގޭނެތީ ޝިޔާނާ ގޮވައިގެން ދިޔައީވެސް. އުމަރުގެ އެއްޗެއް މިހާރު ތައްޔާރުވީތަ؟ އާ، އޭނަ ގަބޫލެއް ނުވި އެއްވެސް އެއްޗެއް ހޯދާކަށް. އެކަމަކު އަހަރެން އޮންނާނެ ގަމީހަކާ ފަޓުލޫނަކާ ހޯދާފަ. އޭނަގެ މިޒާޖު ވަރަށް ތަފާތުވާނެ. އޭނަ ބުނީ މާ ގިނަ މީހުންތަކެއް ނާންނާނެ ނޫން ހެއްޔޯ؟ އެހެންވީމަ އަތުގަ އެންމެ އާ ގަމީހާ ފަޓުލޫނާ ލާނީޔޯ. އުމަރު ގަބޫލެއް ނޫން ދޯ ޕާޓީ ބާއްވަން ވެސް؟ ބައްޕަ ނޫޅޭތީޔޯ. އެކަމަކު ބައްޕަ ބޭނުންވަނީ މިދުވަސްކޮޅު ވިޔަސް އަވަހަށް މިކަން ކުރަން. އެހެންނޫނީ އަނެއްކާ ފިލާފާނަން ދޯ. އުމަރު ބޭނުން ގޮތެއް ހެދީމަ ރަނގަޅުވާނެ. ސައިދޭން ބުނާ ކުދިންނަށް ކުޑަ ސައެއް ހަދާލާނެ. އޭރު ރަނގަޅުވާނެ. އޭރު އުމަރުވެސް ހިތްހަމަޖެހޭނެ. އަހަންނަކަށް ވެސް ނޭނގެ ކައިވެނިކޮށްދޭ މީހުން ހަމަ ހަދާނެ ގޮތެއް ވެސް. އުމަރުވެސް ހުންނަނީ ބިރުން. ދޮންބެއަށް އެނގޭ، ދޮންބެ ކައިރި އަހާލަން. އޭރު ރަނގަޅުވާނެ. އަދި އަހަރެން މުޅި މަންމަ ބުނި ކަންތައް ވެސް ނުކޮށް. މިހާރު އިރުއޮއްސެނީ. މަސައްކަތު އުޅެފަ ދާ މާ ލަސްވީ. އޭ؟ ކިހިނެއްބާ ތިއުޅެނީ؟ ނޭނގެ. މި ކޮޓަރި ތެރޭގަ އިނދެވޭ ވަރެއް ނޫން. ހީވަނީ ޖެއްސުމެއް ކުރާހެން. އެ ދުވާ ވަހަކުން އޯކާ ދެމި ދެމި ހަލާކުވެއްޖެ. ކޮން ވަހެއް؟ ނުބައި ވަހެއް އެބަ ދުވާތަ؟ އެންމެނަށް އިނގޭނެ ފާޑު ފާޑުގެ ވަސް ދުވީމަ އަހަންނަށް ހޮޑުލެވޭކަން. މިއޮތް ތެއްލާ އެއްޗަކުން ދުވާ ވަހަކުން ނޯއްދަމާލާކަށް ނުކެރޭ ވިއްޔަ. އެކަމަކު މަށަށް ހީވަނީ މިގޭ މީހުން މަސައްކަތް ކުރަން ވާނެ. ޖެއްސުން ވެސް ކުރަން ވާނެ. ޖީޒާ. އެ ޖެއްސުން ކުރަނީތަ؟ މިގޭ ކުއްޖެއް އުޅެނީ މީހަކާ އިންނާކަށްނު. ދެން ޖީޒާއަށް ނުބައި ވަސް ދުވަނީ ކިޔާފަ ކާއެއްޗެއް ނަހަދާ ނުތިބެވޭނެނު. އެހެން މީހުންނާ ދޭތެރޭގަވެސް ވިސްނަން ވާނެނު. އެމީހަކު ބޭނުން ކަމެއް ކުރެވުނީމަ ނިމުނީތަ؟ އަމިއްލަ އެދުމަށް ފޮހެފަ ތިބޭ ބައެއް. ޖީޒާ، އެންމެ ފަހަރަކުވެސް އެހެން މީހުންނާ ދޭތެރޭ ވިސްނާލިންތަ؟ މީހުން ތެރޭ އުޅޭއިރުގަ އުޅެންޖެހެނީ ވިސްނާގެންނެއްނު. ތިހެން ޖީޒާ އުޅޭތީއޭ މިގޭ ކުދިންނާ ޖީޒާއެއް ނުގުޅެނީވެސް. އައްޗި، އަހަންނަށް މާ ރަނގަޅު އެމީހުން ވާހަކަ ނުދެއްކިއްޔާ. އެ ދެ މީހުން ގުޅިގެން އުޅޭ ވަރުގެ ބައެއްތަ؟ ބުނަން ޖީޒާ، އަހަރެން ބޭނުމެއްނޫން އަހަރެންގެ މީހުން އަހަރެން މައްސަލަ ޖެހޭކަށެއް. އަދި އަމުދުން ޖީޒާ ހުރޭ. ތީ އަޒްމީގެ އަމިއްލަ ކަމެއްނު. އަހަންނަށް ކީއް؟ ދެން ދޭބަލަ އެ ފަރާތަށް. އެންމެން ވެސް އެއުޅެނީ ރަސްފައި ކައިވެނި ކަންތަކާއެއްނު. ތީ ދެން މީހުން އުޅޭ ގޮތެއް ނޫނެއްނު. ކޮންކަމެއް ކުރަން އޮންނާނީ؟ އެންމެ ކުޑަވެގެން ސައިކޮޅެއް ހަދާކަށް ވެސް ނުކެރުނު. ހަމައެކަނި ކައިވެނި ކޮށްދޭ މީހުންނަށް ހަދާ ސައެއް ކަމެއް ކުރެވޭ ދޯ ބާ؟ ކިރިޔާ ކަމެއް ވާއިރަށް މާ ބޮޑު ކަމަކަށް ހަދައިގެން އުޅޭނީ. ހީވަނީ މިގޭ މީހަކު ނޫނީ މީހަކާ ނީންނަހެން. އަވަށު މީހުން އެއްކުރަން ވީނު. ކޮންމެ ކަމެއް ޖީޒާ ނަގަނީ އެހެން ދޯ؟ އެހެންޏާ އަހަރުމެން ވެސް މިތިބީ އިނދެގެން މިވަރެއް ނާރާ. އެކަމަކު ބުނަން، ފާޑު ފާޑު ކުދި ކިޔާގެން މިރޭ މަގޭ ބޮލަށް އުނދަގޫ ކުރަން ނޫޅެ. މަށަށް ރަނގަޅީ މިރޭ ޖީޒާ ކޮޓަރިން ނުނުކުތީ. ކޮންތާކު؟ މިރޭ މި އެއްޗިތައް ބާލަން ވީ. މިރޭ ތި ހުރިހާ އެއްޗެއް ބާލަދޭނެ އަހަރެން. ކާކު؟ ދޮންބެ ދައްތާ ދެން ކިހާ ބޮޑު އުނދަގުލެއްތަ؟ މީ ދެން ކޮން ގަޑިއެއްތަ ހަދިޔާ ދޭން؟ މީ އެންމެ ފަހު ވަގުތު ދޭ ހަދިޔާއެކޭ. މީ ރަޝްފާ އަތަށް ދޭ ހަދިޔާ ނޫން. މީ އުމަރު އަތަށް ދޭ. ދެން ނުކުރާނެ އުނދަގުލެއް އިނގޭ. އެކަމް ތީ ރަނގަޅަށް ތީގެ ބޭނުން ހިފާތި. ލާ. ވަރަށް ވަރުބަލިވެއްޖެ ނާ ޖައްސާލަން. ހާދަ ޖައްސާލަން. ހައްވާނިކޭ، މިގޮތަށް މިހެން ފަތިހު ހިނގާލީމަ ހާދަ ހިތްހަމަ ޖެހިލާފަ ފަސޭހައޭ ދޯ؟ އާ، އަހަރެންސް މި ހިނގަން ފެށިފަހުން އެކަލަ ބަނޑަށް ވެފަ ހުންނަ އުނދަގޫތައް މިހާރު މުޅިން ފިލާފި. ތިހެން ތިޔަ ވަނީ ހައްވާނިކޭ ރަނގަޅަށް ގިފިއްޔެއް ނުދެވޭތީ. އަބަދުވެސް ހައްވާނިކެ އުޅެނީ ބަނޑަށް އުނދަގޫވާތީ ވިއްޔަ. މީ ވަރަށް ރަނގަޅު ކަސްރަތެކޭ. ކާއިރުގަ ގިނައިން ފަތް ބޭނުންކޮށް މިގޮތަށް ހިނގާލީމަ ބަނޑަށް ވަރަށް ރަނގަޅު. ބަލާލަ މިހާރު ކިހާ ކުޑަވެއްޖެ. އަހަރެން ބުނީމެއްނު އޭރުވެސް ހަށިގަނޑަށް އަބަދުވެސް ކަސްރަތު ބޭނުންވާނެ. އެހެން ވީމައޭ އަހަރެން މި ފަތިހު ހިނގާލަނީވެސް. މިހެން ފަތިހު މާލޭ ތެރޭގަ ހިނގާލީމަ ހާދަ ގިނަ ޚަބަރުތަކެއްވެސް އެއްކޮށްލެވޭ. އަހަރެން ޖީޒާ ގާތުވެސް ބުނެފީމޭ އަހަރުމެންނާއެކުގަ ފަތިހު ހިނގަން ހިނގާށޭ. ބަނޑުބޮޑުވެ ރަނގަޅަށް ކަސްރަތު ނުލިބެންޏާ ވިހަންވެސް އުނދަގޫވާނެއްނު. ކަސްރަތެއް؟ އޭނަޔަށް ކަސްރަތު ނުލިބި ހުންނާނެތަ؟ ދެން އޭނަ ރަނގަޅުވާނީ ގޭގަ މަޑުމަޑުން އޮތިއްޔާ. އަބަދުވެސް އެ އުޅެނީ ލޭފާބާތީ ވިއްޔާ. މިހާރުވެސް އޭނަ އެ ކުރާ ވަރުގަދަ ކަސްރަތު ބަރާބަރަށް ކުރަމުން އެބަ ގެންދޭ. އާ، ތީ ތެދެއް. ކުރީކޮޅުގަ އޭނަ ވަރަށް ބޮޑަށް ތިބުނާ ކަސްރަތެއް ކޮށް ހެދި. ފާތުމަ ބުނީމެއްނު އޭނަ ވަރަށް ގިނައިން އަލަނާސިސް ބޭނުންކޮށް އުޅޭ. އޭނަ ބޭނުމެއް ނުވޭ ދަރިޔަކު. މީހުނަށް ފެންނާނީ ގިނައިން އޭނަ އޮށޯވެގެން އޮންނަތަން. މީހުންނަކަށް ނޭނގޭނެ ބޭރު ތެރޭގަ އޭނަ ސިއްރުން އެ ކުރާ ކަންތައްތަކެއް. ބަލިވެ އިނީމާ ވާނީ ދަރިފުޅާ ދޭތެރޭގަ ވިސްނަން. އެވަރު ނުވާ މީހުން ބަލިވެ ނީންނާނެ. އަހަރުމެންނަކަށް ނޭނގޭނެ ދަރިން އުޅެންވާނެ ގޮތެއް މިހާރު. މީ ކޮން ޒަމާނެއް؟ އަހަރުމެން އެއްޗެކޭ ބުނެފިއްޔާ ބުނާނެ މަންމަމެންގެ ތި ހުންނަނީ މާ މުސްކުޅި ޚިޔާލެއް. އަހަންނަށް ވެސް ކޮންމެސް ވަރަކަށް އެނގޭ ބަލިވެ އިންނަ މީހާ ކުރަންވާނެ ކަސްރަތާ ނުކުރަންވާނެ ކަސްރަތު. ތިޔަބުނާހެން ޖީޒާ މިހާރު ރަނގަޅުވާން ނުތެދުވެ އޮތިއްޔާ. އޭ، ރަސްފާވެސް އެ އުމަރާ އިނީ ދޯ؟ އަހަންނަކަށް ނުވެސް ދެވުނޭ. އުމަރަކީ ވަރަށް ރަނގަޅު ކުއްޖެއްހެން ހީވަނީ. ރަޝްފާއަށް އެކަހަލަ ކުއްޖަކު ލިބުނީތީވެސް އަހަރެން ވަރަށް އުފާވޭ. އޭރުވެސް އަހަންނަށް ހީވޭ އުމަރު އަންނާނެހެން. ދެން ހުރީ ޝިޔާނާ ދޯ؟ ޝިޔާނާވެސް މިހާރު އިންނަ ދުވަސް ގާތްވަނީއެއްނު. މުއްސަންޖަކާ އިންނަން އުޅޭތީ އަހަރެންވެސް ހުންނަނީ ވަރަށް އުފަލުން. ސައިކޮޅެއްވެސް ލިބިދާނެތީ. ސައި ލިބޭނެ. ހިނގާ ދެން ދަމާ ދޯ؟ އާ. ކޮން ކުއްޖަކަށް ސިޓީއެއް ލިޔަނީ؟ މީ އަނެއްކާވެސް ކޯހަށް އެޕްލައިކޮށް ސިޓީ ފޮނުވަންވެގެން ޑްރާފްޓް ކޮށްލަނީ. ތިހުރިހާ ސިޓީތަކެއް ފޮނުވާނެ ކަމެއް ނެތޭ. ކާމިލާ އިންނަން އުޅެބަލަ. އަހަރެން އެހާ އަވަހަކަށް މީހަކާ އިންނާކަށް ބޭނުމެއް ނޫން. އަހަރެން ބޭނުމީ އަދިވެސް ރަނގަޅަށް ކިޔަވަން. އޭ، އަދިވެސް އެއްކަލަ އިރު ފޮނުވި ސިޓީތަކުގެ ޖަވާބު ނުލިބެނީތަ؟ މަސައްކަތް ކޮށްލާ. ތިހާ އުއްމީދާއެއްކޮށް މަސައްކަތް ކުރަންޏާ ކާމިޔާބު ވާނެ. މިހާރު ކިޔެވޭ އެއްޗެއް ކިޔެވޭނެ. ނުކިޔެވުނީމަ ފަހުން ދެރަވާނެ. އަހަރުމެންނަށް ދަރިން ލިބިގެން އަހަރުމެންގެ ދަރިންނަށް އެއްޗެއް ކިޔަވައިދެވޭނީވެސް އަހަރުމެންނަށް އެއްޗެއް އެނގިގެނެއްނު. މިހާރު މައުސޫމް ވެސް ދެރަވޭ ނުކިޔެވުނީމަ. ކިޔެވިފަ ހުރިނަމަކާ ގައިމު ޓެކްސީ ޑްރައިވަރަކަށް އުޅޭކަށް ނުޖެހުނީހެއްނު. އެއީ މަންމަމެންނަށް ނުވިސްނުނީމަ ވީގޮތް. މާ ގާތްގާތުގަ ކުދިން ލިބުނީމަ އެކަކަށްވެސް ރަނގަޅަކަށް ކިޔަވައެއް ނުދެވުނީ. ނިކަން ބަލާލަބަ އެއުޅޭ ތިއްތިބޭ ތުއްތުބޭވެސް. އޭ، ރަޝްފާ އެއްޗެކޭ ބުނިތަ؟ އެންމެ ރަނގަޅު ވަގުތު ބަލާފަ މާ ރަނގަޅު ހަދިޔާ ދިން ވާހަކަ ބުނި. އެހެންނު ވާނީ. ކޮންމެ މީހަކު ބަލާނުލާ އުޅެފަ ބަނޑުބޮޑުވީމަ ބުނާނެ އަހަރެން ބޭނުންވެގެންނެއް ނޫނޭ ބަނޑުބޮޑުވީކީ. މިހާރު ދެން މިޒަމާނުގެ ކުޑަކުދިން ވެސް ހާދަހާ މޮޅީއޭ ދޯ. ހުސްއެކަނި ނެށުމަކަށް ނޫނޭ. ކިޔެވުމަށް ވެސް އެހާ މޮޅު. އުމުރުން 14-15 އަހަރު ވާއިރު އަދި ކިހާ ކުޅަދާނަވާނެ. އެހެން ދިމާވާނެ އެތައް ސަބަބުތަކެއް ވެސް ހުންނާނެ. އެކުދިންނަށް ކާންދޭ އެއްޗިހި ތަފާތުވާނެ. އަނެއްކާ، ރަނގަޅު ކާނާއަކީ ބޮޑުވަމުން އަންނަ ކުދިންނަށް ވަރަށް މުހިއްމު އެއްޗެއް. ދެން އަނެއްކާ، ގާތްތިމާގެ ދެމީހަކު އިނދެގެން ލިބޭ ދަރިންނަށްވުރެ ދުރު އާއިލާތަކުން ދެމީހަކު އިނދެގެން ލިބޭ ދަރިން ރަނގަޅުވެފަ ވިސްނުން ތޫނުވާނެ ކަމަށް ވަނީ. މީހަކާ އިންނައިރުވެސް ހާދަހާ ދިރާސާތަކެއް ކުރަން އެބަ ޖެހޭ ދޯ؟ އިނުމުގެ ކުރީގަ ސިއްހަތު ރަނގަޅުތޯ ބަލާލަން ޓެސްޓުތަކެއް ވެސް އެބަ ކުރަން ޖެހޭ. އެވަރު ބަލާނުލެވުނީމަ އަހަރުމެންގެ އައިންތުމެންވެސް ބަލާ އުޅޭ ހާލު. މިހާރު އެ ތިބީ އޭގެ ދެމަފިރިންނަށް ލޭއަޅާ ކުއްޖަކު ލިބިފަ. އަނެއްކާ ޓެސްޓު ކުރިންތަ؟ ރަޝްފާ ބޭނުންވެގެން އަހަރުން ދެމީހުން ޓެސްޓް ކުރީ. ކޮންމެ މީހަކުވެސް ހޭލުންތެރި މިވަނީ ކަމަކާ ދިމާވީމަ ވިއްޔަ. އެންމެންނަށްވެސް އެނގޭ އެކަހަލަ ދެމީހަކަށް ލިބޭނީ ލޭއަޅާ ކުއްޖެއްކަން. ނޭނގޭތީކީ ނޫނޭ. އެކަމު ޓެސްޓު ކޮށްލަން ދާންވެސް މަސައްކަތެއް. ފަރުވާ ކުޑައީ. މިއަދު ބައްޕަޔާ ގުޅާލީމޭ. ބުނި ހާލު ވަރަށް ރަނގަޅޭ. ރަޝްފާ ބުންޏޭ ޓީވީގެ ވަރަށް ގިނަ މުވައްޒަފުން ސައިނުދީގެން ބޮލަށް އަރާ ވާހަކަ. އެމީހުންނަށް ކޮންމެސް އެއްޗެއް ދޭންވީނު. އަހަރެން ބުނިން އެމީހުން ގޮވައިގެން ކޮންމެސް ރެސްޓޯރެންޓަކަށް ގޮސް ކާންދޭންވީނުހޭ. އަނެއްކާ ގޭގަ ބޮޑު މަސައްކަތްގަނޑެއް ކުރާނެ ކަމެއް ނެތެއްނު. އަހާ، އެ ކުދިންނަށް ރަނގަޅުވާނެ ކޮންމެ ތަނަކުން ކާންދިނަސް. ރެސްޓޯރެންޓް ވެސް ރަނގަޅުވާނެ. އެކަމަކު އެކަހަލަ ތަނަކުން ތިކަހަލަ ކަމެއް ކުރަންޏާ ހާދަ ލާރިއެއް ދާނެ ދޯ؟